ជាបឋមខ្ញុំប្រកាសណាខ្ញុំបាទខំវិសនាសូមលំអរកាយក៏ថ្វាយបង្គំប្រគុណម្ចាស់ព្រះធរានុធរៈគ្រប់ព្រះអង្គដែលព្រះអង្គកំពុងតែគង់ជាវត្តមានក្នុងវេទិកាសាធារណៈនេះជាទីគោរពសក្ការៈសូមគោរពបងប្អូនក្មួយៗសមាជិកសមាជិការបស់គណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យជាទីគោរពនិងជាទីរាប់អានបងប្អូនចូលរួមក្នុងចលនានយោបាយរបស់ពួកយើងសំខាន់ណាស់បងប្អូនត្រូវច្បាស់លាស់ថាតើចលនារបស់ខ្លួនមានលក្ខណៈបែបម៉េចគណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យគឺជាចលនាបដិវត្តន៍មួយយើងអត់ដែលខ្លាចការយល់របស់ប្រជាប្រដ្ឋឡើយដោយផ្អែកទៅលើហេតុផលដោយផ្អែកទៅលើប្រយោជន៍ដែលពួកយើងបានពិចារណាឃើញអ្វីដែលយើងយល់ថាវាមិនបានផ្ដល់ប្រយោជន៍ដល់សង្គមជាតិរបស់យើងទេគឺយើងត្រូវតែកែប្រែភ្លាមដោយគ្មានគិតអំពីការយល់របស់អ្នកដទៃចំពោះចលនារបស់យើងឡើយនេះគឺជាចលនាបដិវត្តថ្មីក្នុងទឹកដីសុវណ្ណភូមិរបស់យើងរឿងធំជាងគេក្នុងចលនារបស់យើងដើម្បីធ្វើឲ្យមានការផ្លាស់ប្ដូរពិតប្រាកដក្នុងសង្គមជាតិរបស់យើងគឺការកែផ្នត់ទម្លាប់ដើម្បីឈានទៅដល់ការកែសកម្មភាពទាំងឡាយដែលជាសកម្មភាពប្រចាំថ្ងៃរបស់ប្រជាពលរដ្ឋខ្មែរបើធ្វើចំណុចនេះមិនបានទេបងប្អូនគឺថាសង្គមរបស់យើងទោះបីដូរអ្នកដឹកនាំប្រមាណក៏ដោយបងប្អូនมันអាចដូរអត្តចរិតជាតិសាសន៍មួយនឹងទេវាសនារបស់ជាតិសាសន៍នឹងឥតមានការផ្លាស់ប្ដូរអ្វីទាំងអស់បងប្អូនត្រូវមើលឲ្យឃើញត្រង់ចំណុចហ្នឹងបើអត្តចរិតរបស់ជនជាតិមួយនឹងមិនត្រូវបានកែទេបងប្អូនបើថាឥឡូវនឹងកាចះគេនៅតែកាចះគេអញ្ចឹងបើថាឥឡូវនឹងវាប្រាត់ប្រាស់ទៅនៅក្រៅស្រុកឲ្យគេធ្វើបាបគ្រប់គ្នាហ្នឹងវានៅតែអញ្ចឹងវាគ្មានផ្លាស់ប្ដូរអីទេដូរអ្នកដឹកនាំ 1,000 ដងក៏ដោយអ្នកដឹកនាំខ្លះលោតអត់រួចពីប្រយោជន៍តខ្លួនឃើញតែខុសដែរតែមាននិយាយខ្លាចបាត់ស្លឹកដោតអាខ្លះទៀតងឹតឈឹងអត់ដឹងខ្ចោលអីទាំងអស់រួចចង់ទៅធ្វើមេគេផ្នែកខ្វាក់ទេអាបញ្ញានឹងអត់ដឹងអីទាំងអស់រួចហើយទៀមទាដើរមុខគេមើលអត់យល់ពីបញ្ហាស្រុកខ្មែរមើលអត់យល់ពីដំណោះស្រាយរួចហើយចង់តែនាំមុខគេដើរដល់ពេលខុសគឺថាខ្លួនឯងនឹងអត់ខុសអីទាំងអស់ដោយសំរៀងស៊ីងាពីមុនខ្ញុំប្រាប់ថាកុំឲ្យចូលជាមួយហ៊ុនប៉ិចតំណាងនេះតំណាងខុសហើយដល់ពេលទៅចូលជាមួយហ៊ុនប៉ិចខុសគាត់ជេរហ៊ុនសិនប៉ិចចំណែកប្រជាប្រដ្ឋខ្មែរណេះឲ្យបន្ទុកមនុស្សអញ្ចឹងទៀតថាណែកុំតែហ៊ុនសិនប៉ិចនឹងបោកលោកប្រធានខ្ញុំហើយអាអ្នកដំមកគេនឹងវាមិនបើនៅអ៊ីស្រាអែលគេមិននិយាយច្រើនណេះខ្ជិលយកកំភ្លើងទៅបាញ់ក្បាលឯងណេះកំភ្លើងអញដាក់មុខអានាំគេខុសហ่าឲ្យដឹងខ្លួនថាត្រូវធ្វើម៉េចឲ្យយកកំភ្លើងបាញ់ក្បាលខ្លួនឯងទៅដោយឥឡូវហ្នឹងនាំគេទៅចូលគណៈបកសង្គ្រោះជាតិដោយឥឡូវគណៈបកសង្គ្រោះជាតិខុសជេរគេថាគណៈបកសង្គ្រោះជាតិបោកបើគណៈបកខ្លួនឯងមួយទៀតយកកំភ្លើងទៅមិននិយាយច្រើនទេយកកំភ្លើងទៅព្រោះនាំគេទៅខុសស្រុកគេដែលមានការទទួលខុសត្រូវបងប្អូនគឺពេលណាគេនាំប្រជាប្រដ្ឋទៅខុសហ៎បងប្អូនមិនបាច់ប្រជាប្រដ្ឋស្ដីឲ្យទេគេសារភាពកំហុសនឹងឲ្យស័កសមជាមួយនឹងកំហុសរបស់ខ្លួនដែលខ្លួនបានធ្វើមិនរឿងរកស៊ីគ្រួសារខ្លួនឯងណារឿងប្រទេសជាតិណានាំគេទៅខុសខុសអស់មកប្រទេសណាអ្នកដឹកនាំវាត្រូវតែច្បាស់យ៉ាងម៉េចបងប្អូនអាចធ្វើរឿងអញ្ចឹងបានណាបងប្អូនយ៉ាងតិចបំផុតទៅត្រូវមានគុណសម្បត្តិពីរទី1គឺជាមនុស្សដែលឈ្នះខ្លួនឯងអត់លវល់អំពីការយល់របស់ប្រជាពលរដ្ឋទៅចំពោះខ្លួនឯងដូចលីកវ៉ាន់យូគាត់និយាយថាខ្ញុំចូលមកទីលាននយោបាយខ្ញុំមិនមែនមករកការស្រឡាញ់ពីប្រជាពលរដ្ឋទេមិនមកនិយាយផ្គាប់ចិត្តប្រជាពលរដ្ឋដើម្បីរកការស្រឡាញ់ពីប្រជាពលរដ្ឋខ្ញុំមកជួយបើមើលឃើញថាខុសកន្លែងណាខ្ញុំនិយាយកន្លែងហ្នឹងលីកវ៉ាន់យូមិនមែនត្រឹមតែប្រជាពលរដ្ឋសង្កពួរដបងដៃថ្កោលទោសហ្នឹងណាពិភពលោកថ្កោលទោសគេថាលីកវ៉ាន់យូគឺជាមនុស្សដែលរើកកោកកាយជីវិតឯកជនរបស់ប្រជាពលរដ្ឋសង្កពួរទីបំផុតទេបងប្អូនទីបំផុតលីកវ៉ាន់យូបញ្ជាក់ឲ្យឃើញថាបើកុំតកែអញ្ចឹងណាកុំតលីកវ៉ាន់យូធ្វើបែបហ្នឹងសង្កពួរគ្មានថ្ងៃនេះទេដល់ខ្ញុំចេញមកធ្វើការងារហ្នឹងបងប្អូនកុំសំបីតបងប្អូនសំបីតែក្រុមគ្រួសារគេក៏ថ្កោលទោសដែរប៉ិនវាសំខាន់បំផុតចាំមើលលទ្ធផលឥឡូវចាញ់បដាបដាឃើញកាលពីដំបូងដែរគេថាអីមិនក៏ទៅប្រឆាំងមួយសាសនាអញ្ចឹង
าผองเมื่อเรียนเนี่ยบังเรียนเอาหยุดเจ้าก้าปากพงาในระบบกัดต่างหลายไปกลองมอกอับงาเปี่ยตับงานั้นก็ลบจมเนื้อดอกไปอะไรก็ย้อนตะชื่อเป็นกับเป็นแดนย้อมย้อนหาเถิดตะกายดอกไปอะไรเคยมันเรื่อยย้อนสลบคลักหลายตีมวยลูกตาต่ำหนึ่งนั้นลดฮอตไปประหยัดตัวกลวนยัยมาตรึอัดขวบอันเป็นการโยบาปเจียบรถต้องนั่งยังอัดเธอบานนะบางคนนะตัวแต่อัดจวบประหยัดตัวกลวนขนมกลางเงียบหนึ่งนี่คือดวงจัดดอกตีปีบางคนก็เชี่ยบกโกดามิ้นตัวสนามวิสัยเมื่อเคยตัดเถื่อแก่หมัดจับตาหมัดจังบังยมใหญ่ท่าเนื้อเงียบก็จะไปประหยัดตัวขลุ่นอัดควักไว้อัมปีเรื่องเจี๊ยดนะเวียก็เชี่ยกำหอกมวยหายอรบบไปเจี๊ยบรักไม่เนื้อเตะจมกันเนี้ยอัดก็ไปเรื่องเตะบกขลุ่นเป็นมิ้นปัญหาไอ้ต่างอ๋อหลังโจลประตูสังกำเด็กบาดเจ็บรักสมัยสับไงจังก็แต่ไปเรื่องรอซีเธอไปอเมริกาอาบัติเจ็ดอัดควอลเวียก็เจ็บกับหอกมวยเฮยตายกับหอกนั่งอ่ะบังบอลเอาตู้ตัดเชียงอัดควอลไกลก็บรรทายอัดยุลอัมพีระเบียบในการช่วยเกี่ยวกับก้นอัดใจประกาศผ่องเฮินแต่เล็กได้มาเตียนโยมาตำหังหมองเฮินแต่เล็กเจิงมาเตียนโยมาตำหังหมองประกาศก้นเกี่ยจังแต่ช่วยอาเฮินเกี่ยวกับก้นหาอัดควอลไกลอันนั้นเอาตัวละหมอเม่ตอนไปอามันนั่งจ่ายตรงอ๋อเฮินจะโกนนั่งเล็กได้มัดเตี้ยนโยมาทำหังหมองอายายังงอปาลิงอาลังงงงูชายจันจะช่วยเชียร์สบู่นะบางคนนักน้องสกุลเชียร์โอ้ยงเถ้าโจร่วมนโยบายเออปักกัดปักกันตาวะสามหนึ่งสิบบอกโยตะปลาอันนั้นครัวถนัดเชียงเอาโจร่วมเด็ดเด็ดปั้นตาอาจะช่วยดอยสมอตรังให้ละเงิดละงงนะมันครัวถนัดสมานึงอาเธอช่วยเด็ดเธอจะช่วยเด็ดโอ้สามเด็กสี่กำศคาประกายนะอาเธอจะช่วยอากรมเนี่ยดักน้อมบ่อาสองครัวเจ็ดนั่งเวียเธอเจียสนายหาเจ็ดปุ๊อาองกาสองกงสีเบอร์สีมาดองมาเนี่ยไอ้นี่โอ้อันนั้นเธอจะช่วยปุ๊อาเจ้าทำเยี่ยมขลังโอ้เธอเจียสลันไปเจียบรัดเธอจะช่วยไปเจียบรัดอันนั้นอะไรชาปะอันนั้นครัวธนาจึงเกย์อามันช่วยอามันดังมันลื้อเวียครัวธนาสมัยประเทศเจียร์ไทยแต่มันดอลอาควอคล้ายอาดังลื้อเฮ้ยอาหลงงลงงมังจังมาตะโอยังช่วยเชียดมันอะลงงนี่อะลงงอะเอาช่วยเชียดนั่งอะมันขวดนักสมานอะเธอช่วยอะสกขมาเยิ้งอะอาปากายเธอช่วยยังเกนั่งลูกตาเยิ้งบังปะโอนนะอาน้ำมาจีบเสาจะหอบจังจวบไปเชียบละกุญแจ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 เธอต้องอ่ะเมื่อมึงก็เธอเลยบังปะโอนนั่นมันนึกว่าเบียนเมียนเปย์คังเบียนเมียนเปย์สบายจัดเบียนเมียนเปย์ใส่จังน้ำมันนึกตรังเป็นนักขังอะบางคนเป็นน้ำมันสบายจัดอ้าวมามันสบายจัดว่ามันสบายจัดคลาตรองตอนนี้ก่อนจ้าก่อนจ้าก่อนจ้าเฮ้ก่อนจ้าก่อนจ้าบางคนเมืองจานจะเหมือนเธอสาวจะฮอตเธอจะช่วยเชียบงบอะงบอะอัดเม็ดบอกไปนาบ้านเนี่ยบอกตัวเรียกคนไหนนะจับกันนัดไปตามาอะไรดาวิดานฮอตอะสับไงเนี่ยในโยบายมวยนักก็โยจักรีไรตั้งจังเธอเรียกเขาหายไม่บานแต่โยจักรีการบางคนจานนั้นฮัทไอ้ถ้าลดอัดรถไปประหยัดตัวครัวหนึ่งมองอัดเฮียนแก่ประเจี๊ยบรถหนึ่งมองบังอ้อนให้บังอ้อนแต่เมื่อละสับไงกลมทอมเมียนกับหน้าปะประช้างเธอจะช่วยละเมียนอังกาสังคมซีเบอร์ซีมาโดนมาเนี้ยใจเคลียร์ซีเบอร์แต่เบอร์เมาส์ให้หนึ่งปุ่นเนี่ยศาสนาให้รัฐบาลตัวเธอแต่ขนมตำรวจบาดนั่งได้ปันตายประเจี๊ยบรถเพียงเชิญกดสอบผู้หึงไอเพราะเรื่องรัฐบาลบ้านการกันการเงียบประเทศเชียร์ไทยกดดังขยมมือตื่นขนมสถานะเพียบได้เหมือนนึกเมียนปัญญาเมียนกำลังเมียนอำนาจให้แก่ปลอบยางนั่งนะบางคนขยมแจ๊ดแต่นักขนมจะถ้าเอาโกนกระตอนหลอนอันใหญ่ดาวยุบบางคนโกนกระตอนหลอนดาวยุบครัวถนัดนักโกนโกนไอ้เจงเตอร์โกนไอ้เมือละเพลิงอ่ะเป็นไพรเวียดนามเราคนไอ้เป็นไพรคนไอ้ดาแต่มาอยู่ขู่สนักโกนโกนก็ตอนลอนดาวยุบแมนแต่ปวดเนี่ยฉลองให้นาอักลาอัดฉลองเต้เผอเพลิงไปชาวอักลาอัดเผอเพลิงไปชาวเต้อักลาดักถนำตบเปิลตะมองอักลาดันเตะโกนน้อยโกนเป็นละงงอย่างนี้รู้ใช้โกนไอ้จะรู้นะขนมสกุลมันนึกใจเจ็บเบาอย่างนี้โกนไอ้รู้ไปเกะเบาไอ้โกน
บ้องโอนายมาเอานาไปตัดสาโกนการเคยในเพื่อนเคยโกนดาวจอกในรู้บ้องโอนจานามเมียนตาเนี่ยดอกตีนะได้ไปอาจตัดสาบ้องโอนบ้านในเพื่อนเคยบ้องโอนเขานะหัวเมียตัดสาเนี่ยเก่งยัยทำอะไรสัมปันดำไปมาเจียตายบาเบียคลังนะเบียเมียนเนี่ยความตรอจานายย่อมท่าอาณาแผลแผลจังอ่ะขนมโลกนี้อ่ะละงงกอมทออ่ะละงงอับเลือกกอมทออับเลือกเจ้ากอมทออ่ะเจ้าอักโคยกอมทออ่ะโคยอ่ะละอกอมทออ่ะละอให้ไอ้กุยเป็นนัดติดมืออ่ะมันเลือกใจมันเลือกฉลาดนี่อ่ะโกนติ้งติ้งเนี่ยให้จะเบื่อละงงอ่ะเพลิดโกนเพลิดโกนเพลิดโกนเวียนเวียนบงมาวิ่งเฉินดับไปบอชนาทมันจังอับเลือกเฉินอาณาแผลแผลท่าบะยืนละอเมียนเกยกอมทอเฉินอาณาแผลบ่ฮายิงจังอ่ะบ่ปุ๊ดฮายจังเกบัดฮายเยซูที่1จํานวนเนี่ยความถอมุสลิมที่2อาอัศาสนาถือយើងนี่ที่3ที่3យើងที่3ปุ๊ดที่4អញ្ចឹងអ្នកឯងថាបពុតនឹងល្អជាងគេមិនក៏បពុតនឹងមិនមានអ្នកความถอច្រើនទៅយេស៊ូមិនគេបន្ទាប់មកមុស្លីមបន្ទាប់មកទៅអាថ្មើយើងនេះអាអាសាសនាយើងទី3ចំនួនលើលោកសបោណាបន្ទាប់មកទៀតបានពុទ្ធទី4វានិយាយចំស្នះយើងវាថាបើខំវាសនាល្អសម្ពន្ធដើម្បីបជាតបតៃល្អហេតុអីបានមានអ្នកគាំទ្រតិចខ្ញុំតាឯងពិនិត្យក្នុងធម្មជាតិមើលអាអ្នកចេះកូនយូរយូរ1 2អាខ្លះអត់កូនផងប៉ុន្តែឯងមើលឲ្យងងវិញមើលប្រុចប្រុចដូចកូនត្រីហ្នឹងណាចេញម្ដងមកវាលចេញម្ដងមកវាលហើយវាបដៅឲ្យទិន្នន័យតែខុសខុសហ្នឹងតែកូនបើវាដល់ពេលបោះឆ្នោតមិនចេញអានោះអញ្ចឹងបានខ្ញុំថាបងប្អូនវាយតួតងាប់ក៏ខ្ញុំអត់ចេញពីផ្លូវកែរៀសដែរបងប្អូនបើកែរៀសខ្មែរមិនបានទេស្រុកខ្មែរបងប្អូនហើយកុំថាកើតនៅលើទឹកដីមួយដែលគេបដូរថាសវណ្ណភូមិគាត់គេបដូរទៀតបើកើតលើដីមាសមកងាប់អលិញគេទៅដើមស៊ីនឹងដីគេបដូរថាមាសបើដីមាសតើមកមិនបានរស់ទេគេវាយស៊ីខ្ទេចខ្ញុំអង្គុយប៉និតស្រុកខ្មែរបងប្អូនអង្គុយប៉និតកុំអើគិតពីរឿងសម័យបច្ចុប្បន្នគិតពីមិនទាន់បាត់ដីកម្ពុជាក្រមបងប្អូនបោកបោកមិនទាន់បាត់ដីកម្ពុជាក្រមប្រទេសយើងធំប៉ុណ្ណាកម្ពុជាក្រមតែយើងបាត់ទៅបងប្អូនទី1ជាតំបន់ដីសណ្ដោព្រោះទឹកទន្លេវាហូរទៅនងបងប្អូនឯនងរៀបដីសណ្ដោវៀតណាមសពថ្ងៃបានដីសណ្ដោយើងហ្នឹងចាំអស់មកប្រទេសវៀតណាមអាហាណូយនោះមានធ្វើស្រែឯណាកើតបងប្អូនដីភ្នំម៉ូបានដីយើងបងប្អូនទី1តំបន់ដីសណ្ដោធ្វើស្រែល្អខ្លាំងណាស់បងប្អូនដីនោះទី2ផែសមុទ្រផែទឹកជ្រៅទឹកជ្រៅបងប្អូនអាផែទឹកជ្រៅនឹងកប៉ាល់ធំចូលកើតកំពង់សោមរបស់យើងបានតែឆ្នេរដើរលេងបងប្អូនព្រោះទឹកវារាក់ឆ្នេរអញ្ចឹងគឺឆ្នេរល្អណាស់សម្រាប់ទេសចរហើយមានកោះច្រើនបាំងពីមុខវាអត់ធ្វើឲ្យមានរលកអត់មានភ្ជុះមកអត់ដូចស្រុកជប៉ុនដោយសកឥណ្ឌូនេស៊ីទេពួកកោះមានឲ្យបាំងមុខហើយបងប្អូនតើមើលកោះយើងមើលដីក្បែរកោះបងប្អូនណាដើរ4 500ម៉ែត្រទឹកមិនទាន់ដល់ក្បាលជង្គង់ទេវារាក់ហ្មងបងប្អូនឲ្យឆ្នេរសស្គុះតំបន់ទេសចរម៉ែអាល្អហ្មងឆ្នេរហ្នឹងល្អសម្រាប់តទេសចរទេតែអត់សម្រាប់កប៉ាល់ចូលទេប៉ុន្តែយើងមានផែកម្ពុជាក្រមមួយបងប្អូនទឹកជ្រៅកន្លែងហ្នឹងដូនតាមកចាប់ចំទឹកជ្រៅតំបន់ដីសណ្ដោទឹកជ្រៅទៀតនិយាយពីផែល្អណាស់បងប្អូននៅកន្លែងនោះរួចហើយបើដឹកមកទីក្រុងភ្នំពេញណាដឹកមកទីក្រុងភ្នំពេញចំណាយលុយតិចជាងដឹកតាមផ្លូវកំពង់សោមពីព្រោះទី1វាចិត្តជាងផែយើងពីហាណូអត់ពីបេងកោមកបងប្អូនមកភ្នំពេញវាចិត្តជាងចំណាយទី2វាអត់មានភ្នំវាមកផ្លូវរៀបអញ្ចឹងដល់ពេលអញ្ចឹងចាក់សាំងវាអស់តិចដល់ពេលទី3បងប្អូនទន្លេមេគង្គយើងហូរទៅកន្លែងនោះបងប្អូនដល់ពេលអញ្ចឹងកប៉ាល់យើងមកតាមសមុទ្រទៅចូលដល់បេះដូងរបស់ប្រទេសហ្មងចូលដល់ភ្នំពេញហ្មងមិនដឹងបើភ្លើស្អីទៅធ្វើអាបាត់ដីកម្ពុជាក្រមនោះបងប្អូនថាខ្ញុំតែមើលឡើងស្ដាយមើលឡើងស្ដាយថាកុំនិយាយកុំនិយាយកុំនិយាយមកអញនិយាយឡើងស្ដាយអាភ្លើនិយាយពីដីកម្ពុជាក្រមអត់ដីខ្មែរនេះបងប្អូនណាថាដូចបវរកញ្ញាស្រីគប់លាក់បានមកដៃអផុសកបសាបានមកប្រជាប្រដ្ឋខ្មែរហ្នឹងដូចស្រីគ្រប់លក្ខហូចបានមកផុសកបសាអញ្ចឹងបង
อนวิ่งมันแจ็คไทม์แจ็คต้องยัดบัตรอ่ะตัวนั่งได้กรรมจะเขิมมวยบางคนนะเรื่องทงยังเกมพักได้กรรมจะเขิมตีมวยกับหลายเธอเสิร์ฟตีปีแพ้ตักเชื้อเจี๊ยบแพ้ได้โจกับปาร์บานดอกเป็ดตีใบเจี๊ยบเลยตักก็ได้ล้างมาดอกพนมเปิ้ลยังพนมเปิ้ลบางยังดอกกิโยดได้กรรมจะเขิมไม่เธอโดนในขางใช่ไหมบางคนขางพนมเปิ้ลทำไงในขางไอ้กับปองทงกระดาละปั้นไอ้บางคนตอบจบกรรมจะเขิมมาไปยังเปิ้ลจองกระดาละบางคนเปิ้ลบางคนแต่เราตะเลบุญมกโดยพนมเป็นเยอะก็ตะเลบุญมกบางคนแต่เราไปพบโลกมันเงยรอเต้เธอติดกรองสะอาดนะบางคนเธอเปลี่ยนกัดปีกลายมวยตะกลายมวยฉลองตะเลมวยตะเลมวยเบียร์สะอาดรวยหายกับปลาสมบัติโจลมาดากระดาติดกรองพนมเป็นตักตำแหน่งหม่อมแม่อาสรุลจังไรสายเธอบัดใดการเชี่ยวขอมวยบางคนอะไรเมื่อกับปองสาวกับปองสาวเตียบบางคนชนะเล็กมวยเลอะโลกเกณฑ์ในยัยอัมปีเรื่องชนะทอมาเจียดวิสอาดบางปอนวิสอาดงวบเฮ้ยบางปอนในสกเก็บบานชนะแบบปันนังนังลอยแบบปันนาได้บางปอนในบูซานกอเรชนะอัดเมียนชนะตักเฉยยกสายตะจักบางปอนยกสายตะจักชนะตักเฉยยกมาเรียนจ่อจ่อดาวตะเพียงประมวยเปิลไม้ดอกไม้เต๋อหลังดอนถูงไงให้เมื่อตะได้กระตุยพเนจรอัดเมียนก่อไอพองไอกระฉลามสีเห็นจ่อเต้นเฉยเฉยจังบิงให้ชนะไปหายบุญแบมเฮ้ยไม้บางปอนบุญแบมเฮ้ยไม้ตะปันนังกินนอมไอ้เตยกินทั้งนอมปูมาดองได้ตะเลื่อนชนะสมบทไปปูชนะสมบทในบูซานนั่งอ่ะเจือชนะสมบทระบายนักน้องไปพบโลกบองโอ้น้อยบานอาชนะจันติ้งน้องอ่ะอาชนะยับน้องอ่ะยัยไปโอตายบอกเกินยัยไปเธอจำแต่ตัวผิวเตสจอร้องลึกลึกกระบาลโอตายเราจมร้องคนเดียวมองยัยไปเตสจอร์ตะเลื่อนให้ไอ้ชนะตึกเรียบบองโอ้ดาตะเมื่อเคยได้เอาซอสกู้ให้กว่ามากันนอสตาจังบานมาได้อาพอกับบ้านซาจังอ่ะสี่บานได้สามไงสี่บานได้อาเปรย์เชอร์บองโอโน่ยี่ปีเปรย์ขมาอ๋อตัวมังกรปนสัตตะเชอร์คลำคลำสัตตะเชอร์เมียนน้ำลายหุ่ยสัตเปรย์เนื้อขนมนงบกัดเชอร์กัดตามละและขณะปัจจัยกระเตะกัดอาทอมทอมรูชายสตูจันกัดอาทอมทอมรูชายสตูจันอาตูตูจะมารอชินามปีรอชินามมาเมาบุญขมาสี่แต่สมบัติทอมเจ็ดกัดลำวงเวียนอัดบานลอยมาเจียดเฮ้ยสอดได้แต่เตยโยตวิณยุกตนเอาอบอร์เตยแต่เตี้ยสัตว์จับสัตว์น้ำเก่าสัตว์จำไอ้ชนะชนะจะมือละเวทเนียนโยมาวิ่งอามปิงตีกรงสะอาดจัดงอบบางคนถ้าตีกรงนั่นไปจ้าปรังไปกูพลังเอาขนอไปเฮงเฉียดเฉียดติดจ่ออะไปวัดดาเลยอัดตอนเมียนพลังเมอาเมทมอาพลังเมปวดจุ่มไปตีกรงพนมปิงอัดยัยไปบางคนติดจ่อละดับบอลบังญี่ปุ่นดำบันดำหงได้ยัยไปพลอยไปเจ็บรถเธอรุ่นไหนบดแบนโตตายแต่เพลิงใช้บาดเจ้าหลานตะไคร้งอเป็นมันงอมังดังไอ้ดักงอมจังหัวชายบางสลักนาดังเป็นทงบางสลักนาดังเป็นทงบางเกมกลางแมนเมียนเนี่ยความเถอะเฉริมทำมือมุกเนี่ยความเถอะไอพองถือมัดอันมือละบางอันเนื้อถือน้องมาความเถอะอันเนี่ยอันเปียบมาก็มาความเถอะอันนอมาเท่าตอนอันเนี่ยกายมาเยียดเจนสันละมันความเถอะอันเกิดอามันนึกเท่าเท่านั่งก้มท่าตะเจอันส้มใบตะสายอันอันโยมอดมือพองอันโยพเนจรมืออันโยจะตกดาพองก้มท่าเจส้มใบตะสายก็ได้วิอัดดำไหลบางคนวิอัดเมียนดำไหลไอ้สมัยตะสายยืงตะมองบางคนประตูมาเตี้ยเมียนเกวัดบางคนเมียนเกวัดอัจฉริยะบัดโทษได้ไปพบโลกจองคืนจองดังจองลือตะมือได้บางคนน้อยสมาโตเคลียมกระหม่อมมันนั่งเจ้าเธอหรอเบียบไม่บานเกวัดต้องกูไปเกรียมแอ่งจังบางคนเมื่อมาถ่ายยับตะมองอ่ะบอร์เต้ประบานปนองดังปนนาโยมเตยมาเล่โยมเตยไทยประสาทเกตุตุโลกอ้ยโลกบองปอนเกตไทยเกตซาเกตขอบเกตดับเธอโดยวิตกายตะการนะจังงะบองปอนโดยเยื่อเวียมเจ้อาเสืออาตบอาตายจังงะมาเตียเยื่อเกซีสับกองฮะซีอ่ะฮะนัวประกองอ่ะอังอ่ะเชิญบางปองซีอ่ะซีอะไรซีไอซีตะเตี้ยเยอะซีสับประกองตอนจะเตี้ยเกวิ้งซีสับสบายฉุกใบฉุกยวมติงติงหัวเกดดักตกเกดดักกำราเลยเอาเยอะซีอ่ะไอ้ตึงกุยซีสบายฉุกเกนงยัยไปตะมวงจัวมันเกดดักตกเกดดักกำราเลยกับเพลย์เยอะปัวกับหอมปัวไอ้เนาะแก้วเกดดักสัตตะนัวตอนเป็นจังอ่ะซีสบายฉุกเกนงยังคลาดเกนหมองไอ้ที่หายซีสับประกองเนี่ยหัวหายไปยืมมาซีอะไรซีไอซีตะเตี้ยยังจังอะบางคนเกวัดยังหล่อแบบปั้นนานไหนอะเก๋
ประสาทแกกระปอกกระปอกยัยปีไอ้ตาสับดอกใบจึงหัวไปประสาทนี่ฮะให้เมื่อยโยลุยหัวไปเบอร์สางกระปัวเบิ้งบางฝนก่อนแต่อ่างไตรอ่างไตรอัดเมียนไอ้ฟองโยไอ้บานเพย์ดอลลาร์ได้ก็วัดไอ้พิวเจสโจโจมาบานเพย์ดอลลาร์ได้วิ่งอ่างไตรสปะในมดโยบานเพย์ดอลลาร์ได้หัวปะไอ้ก็ลอยไอ้ก็ลอยจังเมื่อมาดับบอลนั่งเชียงปีหอยชิดใบหอยขวานทลายเมื่อไอ้ประสาทก็วัดมวยปะปอนนาหน่อยเราไปจมไปพิภพโลกบานตามาภัยเรียลวิสัมมาภัยเรียลนั้นบางคนเบอร์สำรานเตรียมกระหายเถิบบรรยากาศสายเตยประเทศอัจฉริยะโดยเบาเกย์ตั้งสระจังยังไปมือขนมตู้ตู้ยังไปสะอาดสะอาดนู้สะอาดเบาเกย์เอามาเมื่อตะหมองดอลตาเปิลมาเมื่อแจ็คสไตน์บางคนนะเสียมเรียบสังกธรรมนมพร้อมขณีนะเอาแต่เนี้ยเสียมเรียบนมพร้อมขณีเล็กเล็กลู่สเตียลู่อ๋อจ้าละมองตอนเมียนตักบอร์สดเผอผองตอนเมียนตักสะอาดเผอผองเผอตักดงไองูเนื้อเสียมาเรียบฉุกสอไอจังอ๋อหายอ่ะสอไออ่อนเสียผองงูตักเนื้อเสียมาเรียบมึงยักมันต้นรังสอเอากระยางยางยอมใจแต่นักน้องจะโดยดังการปฏิเสธอาไม่เทนี่บังทะเลสาบมวยเดินยัยปิไตรกัดจีไม้กีบะบังโอนไตรยืนเล็กมวยเลือดโลกไทยวิเชนสนอตบานโกนใจไอ้ซีเพียหายเพียบานแต่ยวนซีสงไงจูอัดดักตึกอ่อยปิงปิงบําปลไตรบําปลสัตว์จมบังบังทะเลสาบโซตบานขมายซีอัดเตี้ยบานไอ้ยวนลาวมาซีติ๊กตีอัดเตี้ยรัตนกิริมันโดกิริบังปนเตสเพียบนั้นนั่งใหญ่ถามไม่ดูกันนูมโดกิริบังปนดูกันนูขวัญตะใบบุญชงนั่งอ่ะเวียครบขวัญเสียมสมัยอ้อยประเทศยืนเตยประเทศเตยจอดกวัดดําบานชนะดําบานพนมทเวไอ้สายเพลิงอัดไอ้เพลิงมองปล่อยเลื่อนปีเสียมเรียบปงสาวปงสาวรถดนกรีดนกรีเสียมเรียบเวอร์จังมองอาพิวเตสโจหายเมาส์โซลตะวันตะกรอใบมองหาเมื่อสกขมายเมื่อตัวติดมองสบายมือนะอุตสาหกรรมขมิ้นสายบองโอนอ๋อเร่คือท่าเธอไม่กระดอยโยตะมกหนึ่งมองอัดเมียนในสมัยท่าโอปเชียปรอดอันเอาตนาเอาตนากรอเท่าเธอไม่เอาเมียนในอัดเนี่ยเธอโยตะมกอาณากระดองเฟซบุ๊กไอ้น้องจะเปียกเลยเกือบแต่80ดอลลาร์รวยหาจวบกรกโอ้สำนักช่วย80ดอลลาร์นั่งแต่ดอกอาจจะไปกบมองเกือบพกน้องเฟซบุ๊กยัยไปจีบรถอุ้ยนักหล่อนะเจ๊กก็ดอกสกตกบ้าไปจีบรถอันท่าซอมงัวไปเอาหลังโปเปียเรื่องอันใหญ่ใหญ่เป็นสกนัยเกิดดอกแต่หึงเฟซบุ๊กมวยแบบปันนังอุ้ยนักจะไหนจะนับนานทำแบบซอมมาจังบ้านขยมมือกันนะปะปิยจนเตยท่ากันนะปะปิยจนเกิดทำมาเจย่อหาเอ้ยบ้านมันเบากว่าเกบเบาได้ฮะบ้านมันเบากว่าซ้อมยังซีเบาตัวเต้มองอันนี้ขมิ้นเอาไอ้ผองอันควันบัดนุยกระลาทัศรงกะมาซ้อมยังซีซ้อนยาจอลมองอ่ะเบาปิยบล็อกขมายบ้านได้บ้านมันเบากว่านั่งเบากว่าเชื่อเบาตัวมองทักสอบไงจังตาบังผลยมซัวขณียืนกระลายมท่าหายไอ้บ้านจะเธอกัดเธอตัดสิญญาบันเอายุนยังฮะไม่บันเทอร์ตัดสัญญาบันเอาอยู่บองไปยืมมันเทอร์เกย์เทอร์ได้ฮะวิจัยไปยืมตั้งเทอร์เกย์หลายไงยืมเทอร์ตั้งแบบบันลอยคลาสโจลอดีพีเฮียไปยืมมันเทอร์กว่าเกย์เทอร์ได้จังบันทำมุกไปเชียบร้อนขมายนั่งอ่ะไปยืมมันเบากว่านาเข็มใส่จะเบาได้จังอ่ะเราไปจังนาปามยืมจนเบาเทอร์ไปยืมมันเบากว่าเกย์เบาได้ปุ่นเนี่ยศาสนาไอ้จังสับไงไปยืมมันเบาเต้กว่าเกย์เบาได้บองโอนะอาตันนังนักยมใหญ่ถอดก้นกระตอนหลอนดาวหยุบจังบองโอนน้อยก็มันรู้ไปเก็บเบาเต้มันหลงงงไอ้หลงงงอย่างนี้บางคนนะอาจบกแต่รักใส่ได้ยืมจังนี่ยัยยืมจังไก่แต่บ้านลูกตาแต่มันนึงลดพอดปีประหยัดตัวครุ่นบางคนโดดลีกวันอยู่กับตะกอดหมอตีเลี้ยนนโยบายอัดเมียนมาเราก้าสลันเต้ก็มาช่วยประเทศรัฐเคยเข้ากับหลายนะเธอกับหลายนั่งเป็กกวาดเจ็ดสลับไปนักวันยัยทำไมเนี่ยเมียนเอาไว้แต่ขยมเต้าสาวสลายเต้ไปรวมมันเด้อการเมาคือเถิดแต่งงเจือเรื่องธรรมดาบักเกิดเบียอายุขยมเก่าเจียงโดยฉันนะฮะรวกบานอยู่นะแบบเปรียบเทียบจมวยมันเด้อธรรมดาโดยฉันนะขมิ้นขมิ้นสไตล์ไอ้ถ่ายยุคใครเย่ตีมวยตีไปขมิ้นเรื่องไอ้ได้ขยมมันบานเถื่อเต้ขยมบานเถื่อเอาหายสำหรับปัจเจกรับสังกปูโดยฉันนะงวบเต้ขยมขมิ้นเอาไว้สาวสไตล์ตัวแต่ซ้อตีมวยอายุประมาณนางหายนั่งมีนมันเด้อฉลาดนะได้มันอายุหายขยมตีปีขนมมวยจีวัตรบอกขนมขนมโบเชียสำแยบสังกปูขนมขมิ้นไอ้สาวสไตล์เด็ดเต้จำนายปะเชียปะรดขมายเวงบางปน
รู้นึกอาตมานี่ยมก็แต่ประยอยตัวขลุ่นรู้เฉยโยธาชีวิตบอกขลุ่นนั่งเมียนตำลายคลายแต่งอับกาเปียนักคลายแต่งอับยมท่ากระปึงกามเตอันนี้กระปึงกามเตเป๊กดองสนองเมาเกี่ยหัวเทยเท่ามาดอยกระปึงกามติ่งติ่งเมานั่งยัยไปเบียคลายดักดักปูกระปึงกามเบียประกันปูยัยไปเลื่อนโกนแผงโกนประมวยโกนเปิลคลายดักปูยมท่าปูเฉยยมดักสลาตะอันนี้เวียกเมียนดำไล่ใส่เต้เวียกเมียนดำไล่ใส่เต้แกนะบังออนแกอัตตะจะรัดบอกไปเจียบรัดทำไมเบื่อแกมันบานเต้เตื้อมกมันรวยดักคาดบังออนขย่มมันดังเจียไปเจียบรัดทำไมกอดกาจึงงื้อชกวดฉูกไอ้บังออนโดนมันแจ๊บเผอครัวกบาลจังบังออนเนี่ยจีบปลายไปเจิ้งเตอร์ทะบงจีบปลายไปเจิ้งเตอร์ทะบงหัวจะรุมปังตารุมปังท่าตึกนะโฮปีปีตะบงโฮปีลักตะกาวตึงจังอ่ะจีบปลายเอาตะขันเอาตะขันสนามใดตะขันช่วยใดดอกเป้รุมปังท่าตึกโฮตะขันสนามใดไม่ปั้นจังเจ้าชงไม่ปั้นจังให้บ่อมคาเองอาปลายอ่ะจีบตะจังจีบตะขันช่วยใดดอกเป้ตึกโฮตะขันช่วยใดก็ทำมาเจ้ตึกมันกู้โฮตะช่วยใดเต้เนี่ยทำเธอเกิดเธอโฮเธอขังสตามเนี่ยดักนัวมันเมียนอำนาจจังมันกลัวปลาอำนาจเจกลัวตายโยฉบับดักเลือกขบาลยังทำไม่มาตะกู้ตามนาจมาโมกน้องเกิดเผลอฉบับอาชกุศจังบันเลือกกรรมสังขารยังอันโหดอมโมกุบขบาลนั่งสมมันบันยังลบเกลบอันจังประกายนักขังกลัวมันกลัวเธอใจจะกลัวแต่เธอใจมันกลัวเธอใจจะกลัวแต่เธอใจเนี่ยเกิดเธอจังแต่เกิดเธอใจเกิดเธอใจยังทางงอปะงอปะหายจีบปลายอ้อยอาคลายตึกนั้นไปเตะค้างช่วยรู้ใช้หายนุ่มปังทัดตึกโคไปเชิงพนมลางกระปูพนมไม่เตะรู้จักมันนึกว่าบังออนตะเคียนอำนาจจะพรามนาชาวกรมชวดเพจฮะแต่ยังแบบเลิกไอจวนเฮยดำไปเอาอ่านวัดฉบับว่าเตะครบมันดูต้องออกเนื้อรวมต้องในยุรันไตรพองให้ดักยนต์นาคาบังใบจะน้อยกัดมันทอยอำนาจยุรันไตรมั้ยอ๋อเห็นปลาหมองอ๋อเห็นปลาอำนาจมองบังออนพูดยังกัดอ๋อเห็นแต่ปลาจบกุกสอบไงบังโอนเอ๋ยสอบขมายโดยสอบบานกองเจ้าคลาจังมองกองเจ้าคลามองยมท้าเกเธออาจังบานดาซามายึดเรียกขมายนั้นมายึดเรียกเยอะนะเยอะงะบังโอนอัดเมียนไอจีตีปังเตะอำนาจขมียนเกลุยขมียนเกสายเนี่ยทมขมียนเกโดยฉะนั้นกำลังระบายเยอะงะเมียนแต่กำลังซามากีแต่ประมงขนมเนี่ยบานคือคลางไงเนี่ยดักนอนประเทศมวยนาก็คลาดอาบเชียบรอดประมงประดมเนี่ยได้แต่เรื่องนั่งเธอมันบานนะอัดจิกนี่เยอะนั่งอัดจิกนี่เอ้ยแต่ประมงประดมนี่อัดบานนะกำลังเยอะมาประเทศเจ้าตังสร้องบางคนเจ้าเตียงสร้องอัดจิกนี่เอ้ยมาเยอะประมงกำลังนี่บานนะบางคนโวตะลักโวตะการโดยวงไปชิวจังโวตะลักโวโวตะการโวให้เองจ้องตำไรก็ได้จักให้มันติดเนี่ยดูขี้เปียเลยนะปั้นตายเรียกขมายอัดจังบางคนเมียนอามนายสลับกาดม้ามาชีวิตอัดนายสลับประโยผองก็ถามนายสลับประโยผองบองโอนายไอ้ยี่ประดำซาตะกอดสมัยนักนงจัดนั่งภายกอดสลับไปก็ทำมาชีวิตยมมาได้สลับประโยผองรัวกาดเลยเฮ้ยอันตอบประมาณหนึ่งอาปูฉลองมาปินดีนั่งเอาใหญ่ลิวเยอะก็ทายใหญ่ลิวเรียบกาจะมวยคนเตียนดีอันดีนั่งเฮ้ยอ่ะหลงงงเมาไปคางนองเมาหลงงงโกงวับบองปอนเมินเดียมาอนาตอาภิวัตกาควรศาสนารอบร้อยศาสนากรุบโกตึกรุบกระดาวตึสิบใบจมุนจานกระดาวนั้นโอ้ยหยับนะให้ไอ้คนเตียนนองเมาไปนองเรียบกาจมุนใหญ่ไอ้ใหญ่ลิ้วมวยคนเตียนนั้นบานเชียมเมาเยืองนั้นขวาเอาตัวขบวันกระโตบเอาฮีไก่ขวาไอ้โกน้อยสีติดติดต่อไอ้นั่งไอ้เลี้ยงเบียร์ชนะเสียก้นต่อไปสายอ่ะสายจำกระติดสี่ไงนั่งสี่ออกมองอักรอบางคนเมื่อรบมันเรียกข่าววิ่งข่าวลิบินติกไอ้หนวดมันติกเบอร์เขาไอ้เดียสี่น้องอ่ะบ่าวไอ้รบสี่บานปีเอ้ยกับเพลย์กัดต้องปีเอ้ยกับเพลย์เวียนซ้ำใจบานเบียร์เมียนให้น้องอัดได้ขวาตัวขบวันกับตัวไปเฮียไก่บางคนเมื่อเดียมารุมมาไกลหักรอจะหนวดมารุมมาไกลเฮ้ยอันทานตอบประมาณล้านเมื่อสอบปูยืนเมาไปน้องอ่ะฉลองเมาไปน้องอ่ะบ้านไปเมาอ่ะจังอันชื่อขับบาลนะบ้องป้อนนะยำจุ่มเดียมวยมาเลงกระวอนเมียนนะเขาฉลาด
ัดตอนนั้นอเมริกาอยู่บ้านเซนเชตอเมริกาแต่ไปสู้แต่ถักควันดีย้ำสู้แต่ฮะเนื้อดีเนี่ยไอ้เนี่ยไอ้เมียนปนังเนี่ยไอ้ฉลาดปนังมันเนื้อสองดีช่วยพ่อก็ทักช่วยมันเนี่ยช่วยมันได้งบตะครวนเลยศาสนาเวียดนั่งปาดบาดได้งบอ่ะแสดงขย่มสับไงนักขนมจัดโอ้อันจังตาเนาะอันจังตาบังปอนย้ำเคยศาสนาเกน้องแบมดีมาตะเลี่ยรมรมมาบังปอนดำไปออกครัวเชียงไรเนี่ยเกลือกัดเพลิงมังปอนเกลือกัดพลวงลองใช้สุดทุ่งสุดเทิงมังสุดตะชุ่งดักตะมังสุดตะลงเงือกให้ตั้งใจตั้งพอหัวกัดนำใบออกทุบอุปทุบจึงไรให้โซตะรถนังบองปอนน่าเสียสลิปที่ไอ้คลาเตอร์เลี้ยงเตอร์ตั้งแหวกนอนมาไกลนุ้งอ่ะรุมเตอร์มองดับไปรถตั้งจวนไปจวนไอ้จงจวงด้วนประกัดเนินหนงยัยปิดขมายืนกิธามาเจ้โอ้ยจำเนื้อจังด้วยเหมือนซ้ำแฮดซ้ำพอลเลยยำทักขมิ้นจำเนื้อนาซำหัดซำพอลเลยเอาแต่จำเนื้อยายไอ้เนี่ยมือเกลี้ยคืนจังอ่ะปั้นบักยำมือคืนยายไอ้เนี่ยโยมมีแต่ดาวแบบปดมีโยแต่ดักจุ่มบินแบบปดหุ่นบังตักออบยำทักเสดียงขมิ้นที่นี่เสดียงขมิ้นที่นี่นั่งดาวซาแบบไปนี่ยังเอารถกัดเพลิงแบบไปนี่รถกัดเพลิงกัดโต้ตักขมิ้นที่ยายขมิ้นไอ้เขาขมิ้นเต้แบบปดลูกปลาตะโกนนายโกนเออสตาร์เมียปลากรมยามาตั้งปีรู้ดาวไปอะไรไปเนี่ยเปลี่ยนนาซาแต่ทมอลเลยโยมมีแต่ดักหันงวนมกเกอเอาปีนาเกอนอมยตดะน้องครูทมสกขมายสัตตบันดทัวเมจาทมนอมเยยยตดะน้องจังมันยำทำบันดสไอบางคนฮะบันดสไอจังมันยำเยยท่าโอ้ยบาอัดปะเดวเตสกขมายเตมันรุ่ยเตบองโอนเตมันรุ่ยเตบองโอนเตมันรุ่ยเตมันรุ่ยเตสกขมายบักแก่พนักกำนัดบาเรียขมายเตมันรุ่ยเตบักแก่มันบานเตมันรุ่ยเตบองโอนเตมันรุ่ยเตไว้ตัวตังงบโกนขมายจีนวันคอยโกนอันจำเปียตาบกแก่พนักกำนัดเรียกขมายมันบานเตมันนึกล่ะโอ้อัดเธอในโยบายบานเตแต่เรียกขมายนั่งสำหรับเจ้าแต่เกจีตานั่งมันอัดศาสนาอันจังช่วยกวาดซ้อมนั่งบางคนเจเยื่อประกันประกันกวาดนั่งเฮยเจเนี่ยได้ตราบานเตประยุกต์เอามองกำติดยืนบางคนจังอ่ะจังมันยำท่าอัดเมียนแต่สไลอ้อยปีนาคังปีนาเจียงคังขลวนยืนเตบักคังบักอัดคังขลวนยืนในขมายจมดจับตามอัดเมียนจำนวนจับตามแก่ครูนไอ้ฮะเตอร์ไม่กันขย่มมาบางคนขย่มจังตายโยอาจจะบอกขย่มต้องโจสุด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 ขนมปีบรอกขมายต้องหวังบุโจบานบ้าตับพเนจรล่างเจ๊ชงอลอันบ้าตับพเนจรล่างอารมณ์รวมกันนั่งมาดอกปลาเปลี่ยนความตาใครล่ะรวมกันที่ฮะโดยกัดไอ้จังสมกสมานก่อนแต่จังรอซีรอซีมกันนักเทินตาโอ้ยอันนี้เตียงฉบับอนุตัวตะโรกใส่อนุตัวตะโรนี่รอนุรนเทิมการยังจะมาอย่างใหญ่เลยยังทาศกมาไอ้สวนยังเก๊ขมิ้นกาชื่อจับอาตเตมองอัดเมียนไอ้ยายเมียนใดอัดเมียนอายุอัดเมียนไอ้ผ่องอัดเมียนไอ้ตั้งว่าหานังสวนยังเก๊มองเมียนการเฉินไทยเฮาจะแห่งจำเมื่อตะเก๊อภิวัตมาดอลหายจำเมื่อละบองโอนนะศกเก๊อภิวัตกลายมวยมวยอะใบเลยเรื่องอภิวัตอะหานังก็จับดักกุ๊กมองบองโอนใบเลยเรื่องอภิวัตหายจะติงใดตกหมุนบองโอนกรมกุศลหายจะติงใดตกหมุนบ่จังเธอสเปียนฉลองแต่ก่อนนามวยบางคนจำเมื่อเวลาตึงใบน้องรับฉันนั่งเวลาตึงตัวติดอ่ะหัวชายบ้านไปอาไปวัดโจรมาปกอลุยจังนะสกเก็ใบกระมรงจังนะจวบกุกนะบางคนให้มันแม่นรัฐบาลจังเธอแล้วนะกู้ไปเจียบรถเวียดใจมองเวียดดังฐานนั่งชื่อเรื่องปกอลุยฐานนั่งไอ้บางคนนะได้บ้านลุยเฉินได้เวลาตึงมากระไรตามเรียปีเรียเวลาเธอสเปียนฉลองแต่ก่อนนึงวับมากระไรล้างผมมวยเปอร์ร้อยล้างดอกปอนบ้านอาลอยนังเมาติงสลักชนาคลาเต๋าปะเจียประรดขมายนะก่อนยายตาจอกโจหลายบ้านไอ้อะโจเก้บ้านปะน้องปะน้องหายถ้าบ้านปะน้องติดบ้านปะน้องมันการจ้องหายเมาเชิญเมาขวัญตะกำนัดมวยนังบ่าวปนตังกุยไปอยู่ละก่อนกำนัดมวยนังโจเก้บ้านปะน้องหายถ้าติดจอกโจหลายบ้านไอ้บ่ายถ้าติดหายเอาเชิญยิ่งเก้มาจอกเลี้ยงอะจังจังเลี้ยงไม่การบ่าวปนจังบ้านนักเคยดาวโกดาแม่ก็ทำมาจีเธอการเงียบแต่ล้วนเป็นจัดรู้ใช้ใจเอาต่ำไรแต่เลือกการเงียบแบบล้วนเนี่ยนั่งสบายจัดเป็นมวยชีวิตมันจำบัดปีนาเอาต่ำไรล้วนเลยเธอการเงียบแต่ล้วนโยธาตรำเตยดอยเป็นจัดสบายขนมไงนั้นใจเอาต่ำไรเลือกการเงียบนั้นรู้ใช้ใจเอาต่ำไรเลือกล้วนไอ้มันจำบัดเนี่ยเราได้เอาต่ำไรเลยเนี่ยนั่งสกอสิกได้สกเป็นมวยชีวิตโดยพระสัมมาสัมพุทธสัมไตรแต่เธอเอาออกจัดเธอเอาออกลัตตะเพียบทั่วไอ้ตรำตรึรู้ใช้ตกไอ้ทอมาเจ็ดนั่งเรียบร้อยลัตตะพอตึบังปอนโยจัดไปจองมวยไปเจียบรักขมายอเลียขู่บังปอนสายเพลิงขยมมาจองอเลียมาดองมาดองกึศกลางเปรย์จะไปเผลอกลางนะจองอเลียสายเพลิงโจขเนี้ยบังปอน
เงี้ยมาคอยปะปนก้อนเมียนก้อนก้อนเมียนไม่เอาก้อนเมียนตะเต้ดอกเป๊กปรังช่วยกัดกวาดสังเหลียอีเสขบาครูไหนบักเป็นไอ้ปับหลังเมียนอารมณ์ท่าร่วมกาเต้ขยมจังยกอารมณ์นั่งเตยประโจมือพี่เยบรักไม้จังตะมาหมกเตี้ยบักเบียตะขังหมกโอ้กอดรัวกาเอาละวูบดาวเตยไอ้ก็รัวสวนไหมนะบังปนบัดบังเพียบตรำเตยในขนมสังกุมเจี๊ยบบัดบังเพียบตรำเตยบัดเจี๊ยบรถเจี๊ยบมาจ้ำบ้านเธอเจี๊ยบมาจ้ำพวกเกตไปใบเนี่ยซอกครบกรองมันเลยมาปฏิเรื่องซอแต่จะเรื่องขมายเรื่องขมายแต่จะเรื่องซอขวัญตาปั้นนั่งบังปนรวมกันเบียบบัดบังเพียบตรำเตยเราไปเกวิ้งกันทักกมเอาแต่ปากเกบปากล้วนไอ้เวียนยุ่มเสยยุ่มเสยยุ่มเสยดูจีเมียนตักจัดนั่งจ้องพลักโดนติดได้เลือดตะเกียดดอสไลไอบานสงอมเจอจังมันตะขมอยขมายงวกซอยมันอยู่เตะเอ้ยเวียกระได้เวียกระหายนั่งเวียตะปากเวียเตะตะเกียดดอสไลเอาหายเตยไว้บองโอนมือดำไลมั้ยมือดำไลเจียมันนุ่งมือรอกดำไลเอาครูนไอมันเคยดำไปไอบองโอนยลปีอารมบอกปวดยืงอ่ะได้โบเจียจีวัดนะดำไปบำราเมนอสังเจตนาบำราอดดำกระเตะบักล้วนนะบองโอนดำไปไอบองโอนปวดอารมหนึ่งเตยเอายืงฉับสควอคนี้จีวัดได้ปลาหลังดำใบโบเชียชีวิตดำใบบอมรามโนสังเจตนานั่งเอาดำกระแตบักล้วนนะเปรียบโดยจีมนุ่มเหมือนเนี้ยได้ปลาชีวิตระบักล้วนนะเรื่อยวันเจนปีน้องเตี้ยโดยถ้าเขาเอาจ้องด้วยไปปุ้งนักน้องเตี้ยถึงอ่ะเขาเยื่อเมียนมกเนี่ยตีขนมกาเรื่อยวันนั่งเจนปีน้องเตี้ยมามวยชีวิตระบักเยื่อไงชีวิตระบักเยื่อคือปลาสมัยแต่เรื่อยวันนั่งเจนปีน้องเตี้ยขนมเนียมจีเนียโยการู้ชาเนี่ยเมียนตัวเนี่ยตีเรื่อยวันเจนปีน้องเตี้ยตาเนี่ยเรื่อยเบียบใหม่กระดากระตุ้นไงตีมวยเนี่ยเตลือสตัวขังกลายสันเนี่ยมันอาจจะโยอาสตัวขังขนงในเปลือยสตัวขังขายมันตัวนั้นจะยืดเต้เวียเตลือสตัวขังกลายมันดูวะแต่เป็นน่ารู้เนื้อดำใบเกี้ยบางคนอารมณ์นั่งอะเวียจับดามจะไปกลัวสาขลุ่นไอเต็มบนมันแม่นเมียนในท่ายังเอาดำไหลจีบัตรบักครัวสาเยอะไงเข้าไปดำไหลจีบัตรบักครัวสาเนี่ยเดือดเต้ยังมีอารมณ์ทักเกก็ชีวิตยังก็ชีวิตเกก็มนุษย์ก่อนใจกรมกุศลยังก็มนุษย์มนุษย์ต้องอ๋อฮะสัตว์ตรกาสิกได้สกตรกาสบายตรกาเพียบกะกระดาตรกายุติทว่ามันแมนก่อนอันไปใส่เชียงเกเตชีวิตต้องอ๋อสัตว์โดยขณีตรกาตรกาโดยขณีต้องอ๋อปัญหาไอ้บ้านยังช่วยกรมกุศลยังหมุนปีประวัติโดยยังเรือเตียยังไปเถื่อเรือสตัวทางแก่หมุนเวียกิจการตัวคอตรบ่อยยังเวียเถื่อแต่งจังยังเต้าแต่ช่วยปีกรมครัวซายังเต้าปันใต้มันเมียนในท่ายังเอาต่ำไล่แต่เลือกกรมครัวซาบะยังทำเมียนต่ำไล่เลือกชีวิตบ้านเนี่ยเราเต้เต้แมนจังเต้ปันใต้เวียคือกิจการตัวเขาเต้าแต่ยังการกรมครัวซายังเต้าช่วยครัวซาจริงยังเต้าช่วยครัวซายังมุ่นแต่นั่งได้แบบปดลูกสมัยทำไมเจ้มันนึกเต้ารู้เนื้อจิตติปังครัวไหนจิตติปังครัวซาจิตติปังยศสนานนั่งจิตติปังไปพบโลกตะมูลตื่นตามลำดับลำดาวจังตะบงได้ยะขนมเนียมจีเนียเลยบ้านใจมิเตียตัวครัวนั่งเมียนสกปรกเมียนกำลังชีวิตบักรัวรับโบเชียดำไปเลยบ้านใจมิเตียเรือตะบงได้เธอเรืออาคางกลายมนเธอช่วยกรมครัวซาครัวมนปั้นใต้ขนมกะในจำบัดคลาเก็บราคาไอ้บ้านในขังขนมไอ้บ้านเมียนลำไหลนะเธอลูกไปยอมมนเธอลูกไปยอมมนแต่ตกยุคเขาใจเป็นยังไงยังอาจเวจากขังกลายต้องเวจไปหยับยอขังขนงชวนกาและบางปอนดาวซาบกุลมวยในขนงสังกุมไหมกวาดเมียนครัวถนัดให้เกิดเจ็บบกุลเมียนต่ำหลายบางปอนยังตกครัวซายังมาดมสันช่วยบกุลนังสันปีปรัวอารมณ์เนี่ยยลอัมพีฉบับทอมาเจียตะชีวิตต่างอ้อเมียนต่ำหลายสมาคณีชีวิตกนยังชีวิตกนเกสักกระโดดคณีต่างอ้อได้เข้าคณีน้องคือต่ำหลายเราบอกมนุษย์คือต่ำหลายในการเงียบมนุษย์จังบักน้องกะในธรรมดายังเรืออาสตอบขังแก่มนน้องกะในธรรมดายังเถื่อชมช่วยกรมกุศลยังมนปั้นใต้บักน้องกะในจำบักบ่บกุลมวยจีเนียเมียนไปย้อยสำหรับสังคมคลังเสียตะควัดเถื่อกาแบดงให้ยังเมียนตะมวยตายังเอาไม้ยังเอาบองโอนยังหรือเอามนุษย์ได้เมียนตำลายยังกันประจานนะมือชวนกายังเอามนุษย์ได้เมียนตำลายเกิดหายังไงอัดสลันบองโอนอัดสลันกรมกุศลตียังเอาตำลายมนุษย์สมาคืนต้องออกบองโอนชีวิตกุศลยังก็ตรายกาบายชีวิตครัวซาเกก็ตรายกาบายชีวิตต้องอ้อคณีสัตตมิ่นสัตตตรายกาเสกได้สกโดโดยคณีจังยังตรายเมื่อถ้าชีวิตเนี่ยน้ำเมียนน้ำไหลยังตรายช่วยมันบางขนมกะในปีใส่คละยังเทเวกยังอตอนโยแขวได้ดำไปลูกโยอัลบอคังขนมสันมันตอนจับกะการบานเนี่ยเรือเตี้ยตี
ขนงเนียมจีเนี่ยได้ปลาชีวิตนะดำไปเรือไอ้วันเจนปีเตียเนื้อเมียนกลางเงียดเนี่ยเมียนกระตาปกเกยขนงกาเรือเจนม้าเคยระบอกกระเข็งกระเข็งระบอกอัดบานการะบอกกระลักมันทำแต่มันบานกาเต้ทนำปุลกระลักดันเนื้อขบายเกจเพียขลันเต้ดักกระนัดเซิงเซิงยืดอัดบานนี่จังเนี่ยเมียนกระตาปกเกยจะเมื่อละระบอกนะอัดบานกาจะดักทงเมียมดักทงเมียมระบอกนะแต่เธอไอ้โคตรเนี่ยเราเตยเตี้ยอันนั้นโยตะกำตะเจ้าโยตะกอบโยตะกำตะเวจ้าโดยกระเดียกระดองสังกุมขมายบางปอนบาสนาเชียบางปอนเมื่อจะทำเรื่องนั้นบานกามิงไอ้เนี่ยมาส้มขยมช่วยบามิงไอ้เนี่ยเนยจะรักขวัญตะการเมาดำใบซีปีไปพบโลกหายหนังการโกนโจตะขนมแผ่นได้รวยหายปังเงียนโกนมิงไอ้เอาโดยมิงไอ้เตมีนึกมิงไอ้อับบานกาเตโดยชนะกันนัดกันเตกันเตใจมิงโยดักทองเมียมอดช่วยมิงไอ้เต้อดช่วยเต้กิสุตัดไทยบ้านมันช่วยยอมทำมิงไอ้อดเมียนตำลายพวกการมอจำตะเกยช่วยนั่งซีเต้ซีเต้ประกาศโกนรวยชายประดายโกนโดยครูนายเตี้ยมิงไอ้ดักเจ้าขนมทงสเบียมงอบเอาสลักเต้ก็เอาอย่างไรดอกเกเธอครูนายเมียนตำลายสั้นบ้านยังช่วยบ้าช่วยก็ช่วยประดายมิงไอ้เอาเต้เจียมนึกสั้นอันนั้นยังเรือมอจำระบอกอดบานกาเธอบอกเจ้ายังเนี่ยเรือเตียงบานกาบอกเจ้าเราไปอาระบอกอย่างไรเกโดยผู้อาสกรรมมาชนนโยบายผู้อาดาบอกประคณงศาสนาผู้อาเจ้าทองเยี่ยมมันนั่งกับเจ้าจอมสนามปนแล้วจึงใหญ่งบเก่งงบไอ้ยื่นเนื้อเรือเตี้ยมเธอโยกับเจ้าจังการเงียบบ่ยื่นจังเรือสตัวเรือมันรวยหายสตัวประตอประตอบรรได้บัคณงการในระบบเมียนลำไรในขนงตกอัลบอกขังเขียนนั่งเบิกเบิกสั้นย่อระบบเมียนลำไรสั้นบ่เรือเต้ยป้าจอมระบบอัดบานกาบเจ้าดักทงสำรามบ่จอมอัลบอกหันหาวดอกเก๋กับเจ้าใหญ่เตี้ยอันนั่งกับเจ้าปัตตวมาเตียดได้บางปนบ่เมื่อตายแล้วบอกนั่งไงเวียคอยคลาเวียนเอาคลาเผากาบานจุ่จุลอันนั้นยังเมียนกระตาประกันจุ่จุลเตียดมันเอาคลาบางปนกดดาคอแมนก็ปันแต่มันเอากวาดนั่งใหญ่สักในบ้านประโยชน์กวาดพองจุ่จุลกวาดยอมมาเผาวิ่งเมาดอกเปย์ยังเธออาบเลยนั่งไงจะบอกอ๋อไอ้วันนั่งไงมาเตียฮาริงยอมมาแข่งอ๋อฮาริงรีบจอมดักตกตาชีวิตอ๋อดำไหลชีวิตบ่ยืงออกดำไหลโดยประสามาสัมปทั้งเปรตและลูกตรัสดังนะบางคนลูกปรับทำมาเจ๊กัดกัดได้ตรอยเฟอร์สำหรับครูนายจับสับกรุบปีปลัวตรัสดังหายอดเมียนเถรการเรียนโซนเอเดียเนออกอันออกสัตว์ออกบกโกลคือจีโก้ดาวจงกลายบางคนสำหรับครูนายดอลโก้ดาวหายโดยชนะกัดได้เฟอร์เฟอร์สำหรับครูนายคือจับสับกรุบตักทากดนะสำหรับครูนายโดยจีองกอดออกขมิ้นดำไหลไว้เต้คือเธอครบอย่างดำใบกาตรัสดังไอ้แล้วดอกกาตรัสดังหายคือออกสัตว์ออกบกโกลออกเซกเดย์สลับหายจับอะไรกันสำหรับครูนายยกตะปลาสำหรับประโยชน์เนี่ยดอกเต้ยโยตะเรย์หวานใจพี่เต้บังอ้นดำไปเรือจันเนี่ยออกในอายุ80ชั่นน้ำ80ประภาษาไปครัวมวยเพียร์นอนออกหายออกสัตว์นะไตรภพออกตะทากลกุยทำไมเมื่อออกสัตว์ได้เมียนอุปนิสัยออกลิงขมิ้นซอลมวยชีวิตออกการเงียเถือดักอายุสังขารบางคนเปลี่ยนถัดดักอายุสังขารสมาร์นสลับขลุ่นดักอายุสังขารปปุลเราปราบนอนหมายน้องเนียมเชี่ยบกโกลตราดังอาจจะรู้เนื้อมวยกับหรือเลือมวยกับพองนานนอนมวยกับในชีวิตคือมาร้อยชั่นน้ำหรือเลือมาร้อยชั่นน้ำพองให้ตถาคตเต็มไปเต็มไม่บันดักอายุสังขารออกการเงียเถือปีปลวกขลุ่นนักโบเชียดำไปตาบบหัดอดำกระเตะมวยให้เจ้าบ่าวบบหัดอดำกระเตะนั่งอหายดักอายุสังขารจัดระบบบกเกอร์ได้เมื่อเคินท้าไปพบโลกในตรากาจมนุยปีขลุ่นนะบางคนโดยบัดได้มวยรั่วดำใบโกนดำเนี่ยรั่วก็ดำใบโกนบ่ขนองการในกระถายใหญ่ไอ้เนี่ยยมส้มสวดใหญ่ไอ้เมาเอาไอ้มาขยมยมเอาลอยดับเลี้ยนต้องจำโกนไอ้งัวพายโลกเอ้ยโลกอันรู้นี่มาชีวิตบ่อันเราเลยดับเรียนรามบานเตอันเอาสูตรตะเกียอันสกจะสลับดำใบโกนจ้องนะบางคนจัดเนี่ยปราดบันดัดต่างหลายรู้ในขนมปอบหายแบบนั้นบางคนก็ท้าคล้วนก็จะตีปีเยอะไงรู้ในกว่านักดำใบบำราเนี่ยดัดเตยอ้อเนี่ยดัดเตยบำราชีวิตอ้อดำไหลขมิ้นกลางยี่ไอจ้องยมชงอลหายไอบานไปเจียบรอทำไมอ้อดำไหลซ้อนะบางคนอ้อดำไหลซ้อปันตายใหญ่ไปกลายงอบรั่วบานแต่ปีไงไอ้เตี้ยได้สกจัดโยปีใบปอนแต่จำนายดับใบบานปีไงแต่ถ้าปีไงในเมียนกลางไอ้เธอเนี่ยฮะในปีไงนั่งสมปีไงแต่เธอไอ้เตี้ยเธอเตี้ยพาวจีแกนบานตอนหาวยัยเมื่อท้าไปออกกลางไงปีไงแต่เต้มันปีไงแต่เต้ก็
จังบ้านยำเจตปดามะยำทาขมิ้นต่างออกเหนียเขยิลูกเตะกาหน้ามวยได้อันเนี่ยจัดกาคลุนอันหยาบานตกอันตายขนมกันในเดินเผากากาบานหายบักขนมกันในได้ปลากาเลงกาตะตรดังท่าบ่มนองอันอัดเถากาเนื้อเตี๋ยเตี๋ยนี่คือเจี๊ยบบ่มนองอันหายบ่ไอ้จังตกตรดังท่านนู้คือเจี๊ยบบ่มนองบ่ไอ้เตี๋ยกรมเธอตามบ่มนองบ่ไอ้นะส้มเธอตามบ่มนองอันกรมตกอันเตี๋ยตกตายขนมกันในได้ปลากาการบานหายกรมจังตกตะเตี๋ยอาตกตะเตี๋ยนั่นเหมือนแม่ดำใบอันเตี๋ยคือดำใบบ่มราบ่มนองบ่ไอ้เตี๋ยเอาจับบ้าล้วบ่อันเนื้อจัดกาครูนายบานอันจัดกาหายอันก็มีเอาไว้ตายสาวสลายอันปีจีบตีเตะปีปลุกอันบานปลาจีบบ่อันอ้อหลักตะเพียบหายขมิ้นไอ้ตายสาวสลายตีเตะจังบานเงือปีเดย์ล้างเอาบางปนไปยับไปยาวนะเจ้าสลายตะโกนหน่อยเนื้อมีนเปิลตักนะคนงอบได้งอบเจิงลานปัญหาทมยังเกคือปัญหาปัญญามันแมนปัญหากำลังเตะอัดไปเอาตายโกนเนื้อแต่มีนกำลังตายโกนมันอาจเวงเงยปัญหาบานตอนเอาเนรูนะกูนเมียนกาไอ้เต้าสู้เอาสู้ไอ้ออกเต้าเป็นนักกูนรัวบ้านได้ครัวไอ้ตายมันบาดเอาหาชีวิตระบาดเอาจับสับกรุบหายกูนขมิ้นดำไหลเอาไว้เตี้ยเต้ชีวิตขนมโลกนี่ละหายละหอกนะมังปอนการมอกสำหรับตะใบเทียเต้หายเปียถ้าอนาตาตามจะบับทอมาเจียนูน่าระบอกมวยตะใบหายอัดเมียนการบิงเต้ตาใบหายใบหายระบอกนั่งอะบังโอนบังโอนปลายหายโคจ้ะตัวใบบังโอนแต่เธอระบอกทำไมระบอกทำไมคือระบอกทำไมมันแมนระบอกจัดเตะอันนาตาปลายมักท่าอัดเมียนเอาไว้เกี่ยตาแดงเตะเวียบก้มอากาศสัตว์ทำไมสัตว์ทำไมขยมนั่งอะปลาอ้อยอ้อขนมอัดแต่เพียบเจี๊ยคำเวสนาเต้าตาอ้ออัดแต่เพียบเจี๊ยคำเวสนาหายกับนาเจี๊ยกร้อยมันแมนคำเวสนาเตะขมิ้นเจี๊ยเตะบังโอนยืนไปตรองนั่งอะบังโอนมือแต่เนี่ยศาสนาเล่าสังเวชจับนะไม่เกยไม่ยืนลอยปีบะเรานะลอยปีบะเรานะดอยซาจำเนื้อโยลอยตะอุยมิงปูไอ้ลอยปีบะเรานะอาจารย์ทองเยี่ยมเบาอ่อหายย่อมใหญ่จังบานมาขยมไอ้มิงมิงพญาลางมิงพญาลางได้ไอ้กลงลุกมาเลยบ้าอาจารย์ทองเยี่ยมเวียขังขยมเวียซ้อมตะขังหายปีปลุกขยมเตยปลุมชนางบายเวียย่อมใหญ่เตยอันเลื่องมุมจักรานเวียเวียประกับชนางเวียเวียขังย่อมเวียตายไวจ้องมิงปูได้ย่อมจังช่วยสังครัวมันมิงปูขังย่อมมิงปูกัดสันเตยโดยสับสำเร็จมันหนึ่งงวดเตยมิงมันบัดความตรอกย่อมเตยสับเอาบานเตยเจี๊ยประหยัดจะระบำมิงปูเตยจอกย่อมอ่อนหายปีพรวดนุกคือเจี๊ยบทบบ่มน้องบ่ย่อมบ่มอ่อนนะสลบขมายตรการเนี่ยดักน้อมได้เมียนแหลกขณะประเภทนั้นดำใบย่อมมาพลับโดสลบขมายปีปลัวจำงือสอกขมายเชี่ยจำงือเวียกัดโกนมันแมนเชี่ยจำงือจักน้ำหรือเลียบตะบ่ายไหลเวียโกนเวียมันเวียมันบานเตะจำงือโกนเธอกัดเจ้าจำงือขมายเธอจำงือปะในบอดบางคนจ่อเบอร์เนี้ยนโยบายขมายมันเห็นใหญ่ปากขมายพอนั่งฮะอัดเพิ่มเวียกัดเนี้ยบางคนวิจารณ์มาตาจำงือขมายเชี่ยการอ่อนมันเวียกัดตั้งปะเชี่ยปลัดมันเวียกัดตั้งมันไตรเดชกาปีกระนาบะทอมทอมสัตว์ตัดเวียกัดด้วยเนี้ยมนตรีบกนักปะปะเจียจนกนักปะปะเจียจนยอมารวมตั้งมนตรีปีขมายกระหอมมาพองรวมตั้งมนตรีปีฝนไปมาพร้อมรวมตั้งปีกนักปะสองครัวเจียกนักปะสองเรียงสีนึงกนักปะสัตถิมนุได้กนักปะปะเจียจนสู้ยอตื่นสัตตาเจสัมดัดตรงกลางกลางเจหอบบอลน้องอะไรดัดยอตื่นเอาให้ทนเทียนนุจงอ่ะทนเทียนมันนุจงอ่ะกนักรอดมนตรีสกเกมาภัยเนี่ยกนักรอดมนตรีไอ้ใบบุญหอยเนี่ยสัตตานุจงยอตื่นอ้อยปิ้งตักปิ้งได้ตั้งอ๋อโอ้ยอัธกาเบียกาเตบองปอนสมัยติดมือมันนึ่งจังปอดสิไรสกอ้อยบองปอนการได้กายสังคมขมายการได้เวียเต้เวียเต้โยอามันไตรปกอรุณยังเจ้าอ๋อเต้โยตักดวงครุ่นกวาดเลยเวียอัธกาเตกวาดกับเวียกาดองเงี้ยมาซ้อมดังสีกำตะคาบองปอนบองปอนได้จังชอชมวกกรมประสาคมสกัดสมปะพักสากลากายสันกิโคสนาสาธุน้องบักยมวิญญาดังไงพักสาพักไอจังไงหายใบมาชอได้มวยบักมาเตสังคมมามันตรายการมันนึกโดยปู่อ้ายเตเธอเนี่ยอําไปช่วยสังคมบ่มันนึกถือไอ้นายบักมาเตเกคือจองบ้านสลักฆนาคือยอมมันนึกจังมามีเวียกัดนะอัดเวียกัดเตจังมันยอมประกาศเปรียบประชาชนขมายผักสราผักไอ้ห่าวผักไอ้จ๋าได้ห่าวสัมปันนําไปประชาธิปไตยชนะฆนาคอัดมีกตัญสราตามเตผักเตเนี่ยคลาดอลเวดอลกําฤทธิ์ยินคลังหัวหายเตบ่าวๆเวทาอันสดับคําเวสนายลทั้งอ้อเธอทั้งอ้ออันอัดความทอเรื่องทาชนะชนะอัดเมียนกตันเสียนะบางปอนมาเตารู้นะบางปอนเจียบรักหมายนะเตารู้นะ
สนาเชียบองปอนด้วยอปอดเวทัดดาวมันตัวอันกองประวัติศาสตร์เตกองประวัติศาสตร์เบิร์กันไอกันไอได้ได้เจอไงสกมาบองปอนจำเปียยมหายุติกิดเตอร์ตรกาคาเวกัตตรกาคาตรกาปะในบทบองปอนยื่นชนะชนะเอาแต่แก่ต่างอกระทรวงอบรมกระดอยกรรมวิธีศึกษากระดอยกรรมวิธีข้างประซองกระดอยประซองลุกตกประซองปัญไตกรรมวิธีศึกษากระดอยโอ้ยเรียนบาลัยยังตาเรียนยอมมาเถอะไอพิซาอันเดียเตขมิ้นบาลัยสังสกัดนังสลายเตพิซาอันเดียเตไอเรื่องนี้เก็บเบาปลายมกจีพิซาขมายเอาเฮ้ยโดยฉันเรียนพิซาขมายเตอร์กมเอาลูกเรียนบาลัยเปจอบเตอร์เล่นทัวร์ลูกเตอร์ยกพิซาบาลัยเตอร์เราซีไอการ์ดเมียเตอร์เราซีมวยปูนเดียนตรงทั้งเรียนอังเลเตอร์ก่อนเตอร์เรียนไอพิซาบาลัยการไปที่ศึกษาเรียนพิซาบาลัยประซอมเจติกเรียนยามาเถอะไอเบอร์กัมปีเก็บเบาปลายมาอ๋อฮะเฮ้เรียนกันโดนเมียนเปียทำไมทำไมเปียขมายบังการ์ดมอกตามบาดกระเปียบาลัยนังเปียสร้างสกัดโอ้ยจังมาสกขมายตกตะดับเนี่ยบ้านเรียนบาลัยสำหรับเธอไอ้สำหรับปังการพิซาขมายทำไมปีโปรพิซาขมายบาดกรึ่งบ่เวียจังมาปีเป็นไรโดยเปียคอมพิวเตอร์ไอ้จังยืนทางโอ้คอมพิวเตอร์เปียบอเตะตาเปียขมายกลัวปลาเปียไอ้ตอนเป็นจังปุ๊บเป็นไรสังสกัดนักเรียนเก็บประกาศเปียทำไมเอายืนปลาบาตกลงในนั่งดับเนี่ยบานเฮยอะไรประซองตึงออกบางคนเรียนพิซาเป็นไรเรียนเธอไอ้เรียนติงตกประลองทวนขบานนะบางคนกวาดวิจูลกวาดเวียดักทำไมบางปอนนะเบอร์เรียบเธองำบะเวียบางปอนสกมายตาเลื่อนวูมังสนอตักใดนะบางปอนโดดก้นกระมมใส่ขบเลียบบานมาพอกกระบานสาบเจี๊ยบรักไหมนะบานมาพอกกระบานสาตักใดอันเลียมองบางปอนกะเล็กเคยตักใดไปนะสกตักใดไปนึงสนอนะถ้าโดนตามาจับตักใดนี่เวียอ้อจ่าไปเต่านะบางปอนสมาโตบ่เอายำกันนะบางปอนบางปอนนะโดยเปลี่ยนกระเป๋าพระดาวจะบาดเจ็บขมิ้นกาบองลอยเนื้อตีนิเตะได้จังพอในโจมาเพลียมสับเพลียมเอาแต่ในกระจนขมายมาปีบอเตนิมวยตื่นดังกระสมลอยปวกขมายขมายกามากรแต่เธอการในเกาหลีนี่ปีเอาแต่มาสมลอยกี้อาบอเตนิไปให้ดักละในกระไรนั่งขมิ้นกาบองลอยเนื้อตีนิเตะจังบ้านยมทาอันตอนสกเกออันได้คลาดเตะพวกอันดังจะจับสกเกอกันตั้งรังอันมันเธอไอ้ข้ออันมันคลาดเตะแต่ตอนสกขมายอันแรงยืนจับไปแรงยังตัวใบอันมันเข้าจะบ้าบ้างเบอร์เกียร์ลอยควายเอาเกียร์เตอร์เอาเกียร์เตอร์ยับมันเตอร์เอาเกียร์เตอร์มาดอสกุลอันขลาดจ้าบางคนเอาแต่ห้าเจิ้งพอดไปสกขมายเตอร์อัดขลาดมั้งสกเกตแต่จะบ้าคือจะบ้าไปบางคนแต่จะบ้าคือจะบ้าไปแต่ยื่นอัดเข้าจะบ้าเป็นก้มเพย์ถ้าก้มเพย์สมใบแต่ยื่นใจดอนนะเกย์เพอยื่นเอายัวละบ้องแซ่บจอมเขืองเงียนนะเอายื่นเหมือนแมนซ้อนนะเกย์เพอเอายัวถ้าเอาแต่อัดแมนบางคนปัดจะจวนดานเจ้าก้มเพย์เกย์เราเคยอย่างไรก็ก้มเพย์ก็ไม่โอ้อันจวนน้ำเจ้าถากกลมเพยเอาแต่ชาวบ้านแต่กลัวนายน้ำมันบานแบบเปิดแมนกล้ามาราเกย์ขบกลายเกย์รอกเคยไอเล่าเฮ้ยสกเกย์บังโอนบังโอนจังเอาสกยืงตำเนิบออดบ้าบังโอนจังสกยืงตำเนิบปะกลมเพลกาโจรวมบังโอนออดเมียนปะอันนาเธอเอาอีจะมันดักสนุวะบังโอนบ้ายืงมันเธอนาเธอยืงบ้ายืงมันเธอเป็นนังอะตาเธอเป็นนาบ้ายืงมันเธอจังอะคือกายพนักกับนักบ้าปีบรอดจังเธอมาไงเลยสู้มาเอาแต่เองจังเธอนโยบายเปรียเฮยถ้าเองจังบ้านอำนาจเองเต้าตึงจัดเต้าตึงลุยเต้าตึงกะเต้าตึงกำลังโยเองแต่เพียบจะมวยทอมเมจาเตสนาทองอบเมียนจัดไอ้นาจะช่วยเจี๊ยบเมียนการแหลกบองไอ้นากำรัดยืงช่วยบังโอนบ้านยุติทอสังกุมบ้านบายซีบ้านตึงอ้อประเทศริจำรายนะโดยซาดวงจัตระบอลเนี่ยนโยบายได้จ้องช่วยประกอบจมุนตัวสนามวิสัยตรำเตอร์เลี้ยบังกระปุยนะกระปุยนักขมิ้นบนทมสมาขมิ้นบนนาทมสมาหนังบนระบอลเนี่ยนโยบายได้เมียนจัดจ้องช่วยเชียร์ได้บางคนให้บนหนังบาปะเวียนเลือดใจตนานน้องไอ้เสียประโยชน์ไอ้เตอร์เพียบเทียบจมุนเนี่ยเตสนาทอขย่อมอัดเมียนใหญ่ทันเนี่ยเตสนาทอนั่งลูกมันละอ้อเต้ปั้นแต่ลูกช่วยขนมกับรัดมวยอุติฮอท่าช่วยจุดเต้มาเปรียบเทียบจมูกหนึ่งยืงดาวกับลังเตียกพอยุบกาเปรียบเตียกสับแบบสับยางไม่เปรียบเทียบจมูกยืงบ้านบางคนปันแต่มันนึกครับบางคนเวียเธอการเงียไอ้เวียตายแต่กาเปียการเงียบ่าวีแล้วเจสนาทวานะกินเนี่ยคางทวากางไอ้ท่าอวดเตยตะเกือก็เวียอวดหึงอัดบ่าวีได้เจ้าก็เวียนาตะเมียนกับไหลอวดบ่าวีได้ปันเรื่องปัดบางคนยืงกินเนี่ยนโยบายโดชีวิตดำไปดอนสิกได้สกอายมันนกบางปอนะยืงปะเปียอุปสรรคจราหน้าจำนายเนี่ยท้อ
ย่อมยัยเพื่อนเนี่ยทอละอ้อนนะลูกซับสายทอเวียขนมกับรัดโต้นะบางคนเขาจะมันยัยท่าดวงจัดบอลลูกมันช่วยเต้ปั้นแต่ขนมกับรัดโต้นะก้มเยอะมาเปรียบเทียบเยอะจวนการมันเปรียบเทียบพ้องเก่งยัยทำมาเยอะก้มเยอะคำเบียดสนานั่งแต่เปรียบเทียบจะมวยโลกแบบสายทอยังทางอาจจะอาหายทางอันคลางมั้ยยะเบื่อหายประมูลเคลียร์จองมาประเทศมากับอันทำเนียงหายทางคำเบียดสนามอาจจะเบื่ออาจกับเนียงบ้านน้อยมัดประมูลเคลียร์มากับมาอันเพลินอันยังกวงเกอเอามาประเทศหายคลางมาจีดสลบขมายบางปนรุนนั่งรุนมาต่ำหึงมองอ่ะดูขยมใหญ่ท่าบาลขมายนี่บางปนวิจวบใช่ไหมจังอ่ะเปลือยโยมอ่ะอันยัวอ่ะประมาณต้นสมปองบองเอาไปชุกใช้คลาบองปอนบัสดาเปียขยมมะบองปอนโยธากรุดเกลียดนะปั้นใต้บองปอนตรงดาวใบดงอ่ะบองปอนหนึ่งดังใบดงนี่คือจีใบดงชื่อจ้าพิเศษเด็กยมปลาคือจีพิเศษครัวซานี่ยัยขนมครัวซาเก็บปลาจังจอกเบื่อยงอาจบังการครัวซามวยได้เมียนแหลกหนักปั้นปฏิฮะบองปอนสัวลอปัญหาโฮจิมันจันยังบัดอ่ะโฮจิมินก็ทำแบบใบแบบใบขบขงดอกเปียยังอาจมังการครัวซาบ่อยเยอะขยมยัยนึ่งนังซ้อปุ๊กโกเรน้ำได้เคยหมกยมมังลดเอาเคลียบ้านบางคนจะทำไหมบ่อยเยอะเมียนยัยขนมกลายขนมกลายมันดูอัดตกจัดเนี่ยดิอาการแต่ทว่าอันดูตกจัดเนี่ยนังเฮยกู้จิตนำเชียบบ้านจุ่มงื้อได้โฮจิมินแบบใบแบบขมายแบบใบขบขงบางคนเธอขมายแรงตกจัดเนี่ยสรุปมาบิ่งเอาไว้เด็กชมจังใหญ่ชมจังพอดอนมูลฐานขนมการเตรียมปิยานาเอาบ่งบุญเมื่อเอาเคยแหลกหนักระบบเนี่ยดักน้อมแต่ซ้อมสอบขนมการดอกใส่ปัญหาใหม่ตีมวยบ่งบุญแหลกหนักระบบแบดดงมโนสังเจตนาเชื่อเชื่อจำพวกปุษักล้วนลดพอดปีประหยัดตัวล้วนมันได้กึศดอกสกตกบอกล้วนตีมันได้กึศดอกกาความเตาตีมันได้กึศดอกสลักแนวตีนี่ใหญ่ปีแบดดงตีปีตรายเรื่องเนี่ยดักน้อมเอาเมื่อเคยถ้าสกขมายเถิดดอกไหมแม่นควันดำเนียนจับจองจุ้ยนะมือเอาคืนทัดศอกเถิดดอกไม้นี่คือจีเล็กขณะปีย่างระบบเนี่ยดังน้อมเชียร์ไปใส่ครองสถานะเพียบระบบขมายได้มันอายกว่าบ้านได้ไปเชียร์ระบบขมายเติร์ดเชื่อจนจบจับจับรำเครียดลำบงระบบยำตะเป็นในสมกุล